ކުޑަކުޑަ ރަށެއް، އާބާދީ މަދު ރަށެއް. އެހެންނަމަވެސް ރަށުގެ ނިސްބަތަށް ބަލާއިރުގަ ބޮޑު މުބާރާތެއް ފެށިގެން މިދިޔައީ. ފޮއްދޫ ކައުންސިލް ފުޓްސަލް ޗެލެންޖް. މި މުބާރާތް ކައުންސިލުން ވިދިވިދިގެން ބާއްވާ ފަސްވަނަ އަހަރު. ރަށަށް ހާއްސަކޮށް ފެށި މުބާރާތެއް. އެހެންނަމަވެސް މިއަހަރުގެ މުބާރާތުގަ ރަށުން ބޭރުން އަވަށްޓެރި ވެލިދޫ ޓީމަކާ އެކީގަ ފަސް ޓީމެއް ވާދަކުރޭ. އެހެން ބައެއް ރަށްތަކަށް ވެސް ދައުވަތު ދީގެން މުބާރާތް ކުރިއަށް މިގެންދަނީ. މުބާރާތުގެ ވާދަކުރާ ފަސް ޓީމަށް ބަލާއިރުގަ ކުޑަކަންމަތި ޔުނައިޓެޑް، ވެލިދޫ ސްޕޯޓްސް ކްލަބް އަދި ފޮއްދޫ ހެލްތް ސެންޓަރ، އެންމެ ފަހުގެ ޗެމްޕިއަން ސާއްބަ އެފްސީ، މީގެ އިތުރުން ކުޑަކަންމަތި ސްޕޯޓްސް ކްލަބް މުބާރާތުގަ މި ވާދަކުރަނީ. މީގެ ތެރެއިން ވެލިދޫ ފިޔަވާ އަނެއް ހަތަރު ޓީމަކީ މި ރަށުގެ ޓީމްތައް. މި ރަށުގެ ޓީމްތަކުގަ ރަށުން ބޭރުގެ ދެ ކުޅުންތެރިން ކޮންމެ ޓީމަކުން ވެސް ކުޅެވޭ ގޮތަށް މުބާރާތް އިންތިޒާމް ކުރެވިގެން ގޮސްވަނީ. ފާހަގަކޮށްލަން ޖެހެނީ މި މުބާރާތަކީ ކުޑަ އާބާދީއަކުން ބޭއްވި ކަމުގަ ވީނަމަވެސް ޖުމްލަ ގޮތެއްގަ އިންތިޒާމްތައް ވަރަށް ރަނގަޅު މުބާރާތެއް. ހާއްސަ ގޮތެއްގަ މި ދަނޑު އަޅުމެން އާންމު ގޮތެއްގަ ރަށްރަށުން ފެންނަ ފުޓްސަލް ދަނޑުތަކާ ހިލާފަށް ވަރަށް ރަނގަޅަށް ބެލެހެއްޓިގެން މުބާރާތްތައް ގަވާއިދުން ބާއްވާކަމުގެ ނިޝާންތައް އެބަ ފެނިގެންދޭ. ވަރަށް ރަނގަޅަށް ދަނޑުވެސް ތައްޔާރުކޮށް ބެލެހެއްޓިފައިވާތަން އަޅުމެން ހަމަ ފާހަގަކޮށްލަން. މުބާރާތުގެ ފުރަތަމަ މެޗަށް ބަލާއިރުގަ ފުރަތަމަ މެޗުގަ މި ވާދަކުރީ އަވަށްޓެރި ވެލިދޫގެ ވެލިދޫ ސްޕޯޓްސް ކްލަބް އަދި ކުޑަކަންމަތި ޔުނައިޓެޑް. މި މެޗު 4-4ކުން އެއްވަރުވެގެން މިދިޔައީ. މުބާރާތް ރޭވިފައި ގޮތަށް ބަލާއިރުގަ ފަސް ޓީމް ލީގު ބުރެއް ކުޅޭ ގޮތަށް ހަމަޖެހިފައިވަނީ. އޭގެ ތެރެއިން އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ޓީމަށް ފައިނަލުގެ ސީދާ ޖާގައެއް ލިބޭނެ. އަދި ހަމައެއާއެކީގަ ދެވަނަ ޓީމާ ތިންވަނަ ޓީމް ސެމީ ފައިނަލެއް ކުޅެ ފައިނަލުގެ ދެވަނަ ޖާގަ ލިބޭ ގޮތަށް މިއޮތީ. ލީގު ބުރުގެ ފުލަށްދާ ދެ ޓީމަށް މުބާރާތަށް ހަމަ ވަކިވާން ޖެހޭނީ. ފައިނަލުގެ ދިޔުމުގެ އެއްވެސް ފުރުސަތެއް އެހިސާބުން ނޯންނާނެ. އަދި މި އާބާދީ ގާތްގަނޑަކަށް 500 ހަމަނުވާ މި އާބާދީ ގަވާއިދުން ފަސް އަހަރު މެދު ނުކެނޑި އެއް ފެންވަރެއްގަ އަހަރަކަށްވުރެ އަހަރެއް ރަނގަޅަށް މުބާރާތް އިންތިޒާމް ކުރެވިގެން ކުރިއަށް ގެންދާ ގެންދިޔުމަކީ ރާއްޖޭގެ ސަރަހައްދުތަކުގަ ކުޅިވަރުގެ ފޯރި އެއްކަން އަދި އާބާދީގެ ނިސްބަތުން ނޫންކަން ކުޅިވަރު މުބާރާތްތައް ރާވާ އިންތިޒާމް ކުރުމާ އަދި ކުރިއަށް ގެންދިޔުމުގެ މަސައްކަތްތައް މި ކުރެވިގެން ދަނީކީ. ފޮއްދޫ މި އާބާދީން އަޅުގަނޑު ހިތުން ހަމަ ކުޅިވަރުގަ މި ދައްކައިދެނީ ހަމަ ވަރަށް ރަނގަޅު ނަމޫނާއެއް. އަދި އަޅުގަނޑު މި މުބާރާތް މި ކުރިއަށް ގެންދަނީ ވަރަށް މުހިންމު ބޭނުމަކަށް. ރަށުގެ ޒުވާނުންނާ ރައްޔިތުން ގުޅުން ބަދަހި ކުރުމަށްޓަކައި އިރާދަކުރެއްވިއްޔާ މި މުބާރާތް އަތޮޅުގެ ހުރިހާ ރަށަކަށްވެސް އަދި ހުޅުވާލާނަން. ރިސޯޓްތަކަށް ހުޅުވާލެވިގެން ދާނެ.